พวกอัน ท่องได้เบิดซุคนแล้วบ่ล่ะ พวกนั้น ยังไผ ผู้มาใหม่ได้หรือยัง ยังบ่ บ่ทันได้ได้ ได้แน่แล้ว ไป ผู้ใดล่ะเป็นผู้ซ่อมให้ พี่พวกบ่ หลวงพี่พวก พอได้แล้วบ่ 80 หามื้อแม่งบ่เป็นหยังล่ะ มัน 80 แหม เขาหังบ่จักหยังดอก อุอะอะ หังด่วนกันเลย ทำท่ามาตำหนิแต่เฮา ไม่คลั่ง บัดนี้สิพากันแห่ แห่หาจะแตกบ่ ฟังแหน่เด้อ สิมาแห่ สิมาสูดขวัญนาคขวัญเนิก นี่อยู่นี่บ่มีนาคเด้ มีแต่คน สิมาแห่ สิมาตีกลองหยัง อุปัชฌาย์ ฝากถึงอุปัชฌาย์ พวกเฮามันได้ 80 แล้ว ก็ส่ำได้ทั้งเบิดนั่นแหละ จักหน่อยมันสิลอยเมือ มีผู้ใดคิดอยากเมือแน่แล้วบ่นี่ คิดจักหน่อยแล้วบ่ ถ้าน้อยๆ แล้วมันเป็นคือเสื้อต้นไม้นี่เด้ มันจะใหญ่ไปทางเมือเด้ โลกสอนให้จำ คำว่าสัตวโลก แปลว่าผู้ยึด ผู้ติด โลกนี่ สัตว์แปลว่าผู้ยึดติด ถือมั่น ยึดติดหยังล่ะ ยึดติดในรูปร่างลักษณะท่าทางของบุคคล เมื่อได้รูปร่างลักษณะท่าทางของบุคคลที่เป็นที่พอใจแล้ว เรียกว่าราคะ ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคล แล้วก็ของสัตว์ ของสิ่งของ แล้วก็เลยเถิดออกไปอีก คือยศถาบรรดาศักดิ์ ความร่ำ ความรวย ความเกินพอดี ความของใช้แต่งโต เอามาบำรุงบำเรอตัณหา คือความอยาก ราคะ คือความยึด ในเสียง ในกลิ่น ในรส ไปหั่นแหละ นี่ สัตว์จึงแปลว่าผู้ยึดติด ถือมั่น ในอารมณ์ที่ยินดีพอใจ อันก่อเกิดด้วยรูปร่างลักษณะท่าทาง รสนี่ กลิ่น เสียง รูป รส กลิ่น เสียง เอิ้นว่าสัตวโลก แปลว่าผู้ยึดติด นั่นแหละ ถือว่าโลกนี่มันสิสอนให้จำ ส่วนธรรมเพิ่นสิสอนให้เฮาละ ลืม ธรรมสอนให้ละ ให้ลืมเด้ ที่มันบ่ละ มันบ่ลืม เพราะว่าเฮาคิดซ้ำๆ ซากๆ ย้านแต่มันลืม เฮาเลยคิดซ้ำๆ ซากๆ ผุดขึ้นแต่ของเก่านั่นแหละ ธรรมดาแล้ว สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา แต่เฮาบ่ปล่อยมันผ่าน มันจึงบ่ลืม แม่นสิ 10 ปี 20 ปีไปแล้ว คิดนึกถึงเมื่อไหร่ นั่น ก็เกิดขึ้นมาใหม่เมื่อนั้น นะ จึงว่าเฮาจึงหาวิธีที่ออกจากโลก ออกจากอารมณ์ ความยินดีพอใจ แต่เฮาเห็นธรรมะนี่ ก็คือความจริง ความจริงของสรรพสิ่งทั้งปวง ความจริงของโลก ความจริงของสัตว์ เกิดขึ้น ตั้งอยู่ ดับไป ความจริงของสรรพวัตถุทั้งหลาย ต้นไม้และภูเขาสายน้ำ เกิดขึ้น ตั้งอยู่ ดับไป ความจริงของความรู้สึก อันเป็นเกี่ยวกับอากาศ อันที่ผิวพรรณร่างกายของเฮาสัมผัส มีร้อน มีหนาว มีอุ่น มีพอดีและบ่พอดี เป็นต้น เกิดขึ้น ตั้งอยู่ ดับไป นี่คือความจริงของโลก ที่มีอยู่ในโลก เสียงเกิดขึ้น ตั้งอยู่ ดับไป เสียงมี เสียงไพเราะเพราะพริ้งกับเสียงไม่ไพเราะเพราะพริ้ง ไพเราะหรือไม่ไพเราะมันก็เกิดขึ้น ตั้งอยู่ ดับไป ที่เฮาบ่ปล่อยมันผ่าน เพราะว่าความเข้าไปยึดติด ในรูป ในรส ในกลิ่น ในเสียง ทุกสิ่งทุกอย่าง ถ้าเฮาเข้าใจธรรมความจริงแล้ว มันก็เป็นแค่สิ่งใดสิ่งหนึ่งเกิดขึ้นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา เป็นเครื่องผ่าน เป็นแค่ผ่านไป ให้มันผ่านไปเฉยๆ ที่มันไม่ผ่าน เพราะเฮานั่นเข้าไปดึงไปรั้งมันเอา ดึงรั้งเอาไว้ 10 ปีแล้วมันคิดถึงเดี๋ยวนี้ เกิดขึ้นเหมือนเดี๋ยวนี้ นั่นแหละ จึงบอกว่าโลกสอนให้จำ ธรรมสอนให้ลืม ถ้าเฮาเข้าถึงความจริงโดยสัจธรรมแท้จริงแล้ว บ่มีสิ่งใดจีรังยั่งยืนในโลกนี้เลย แต่ว่าถ้ามันยังบ่ทันได้เข้าถึงความจริง มันจึงมีการแบ่งแยกนะ แบ่งแยกชนชั้น วรรณะ ศาสนา คำว่าศาสนานี่เลยกลายเป็นการแบ่งแยกชนชั้นพร้อม มีการกดขี่และข่มเหงพร้อม วรรณะมีการเบียดเบียนแม้กระทั่งสีผิวกันพร้อมเด้ เลยมีสิ่งที่เรียกว่าความเห็นต่าง ที่จริงแล้วคนเอาความเห็นต่าง ซึ่งเป็นความเห็นต่างกัน เอามาตั้งคำว่าศาสนาขึ้นมา เมื่อตั้งศาสนาขึ้นมาแล้วก็ตั้งกฎระเบียบและข้อบังคับต่างๆ เพื่อที่จะให้กระทำตามความเห็นของตน แล้วก็สร้างบุคคลผู้เข้าร่วมสนับสนุนกับตน นี่ก็เป็นอัตตาตัวตนอย่างหนึ่ง เป็นสัตวโลก เป็นผู้ยึดติดอันหนึ่ง ที่บ่เข้าถึงธรรม เลยตั้งว่าคำว่าศาสนา ศาสนา ถ้าเฮาตัดคำว่าศาสนาพุทธ โดยเข้าถึงธรรมแล้ว แต่ว่าเฮาก็ใช้แค่ว่าศาสนาพุทธ เป็นเครื่องชี้นำว่าเป็นผู้รู้ผู้ตื่นเบิกบานจากความเป็นจริง เห็นตามความเป็นจริง คำว่าศาสนาพุทธก็เลยเป็นแค่เครื่องใช้ในการทำให้สัตว์ทั้งหลายได้รู้ความจริงซื่อๆ ศาสนาคริสต์ ศาสนาอิสลามจังซี้ นี่ก็เลยเกิดเป็นการแบ่งแยก เพราะเขาไม่เข้าถึงความจริง แบ่งแยกเชื่อ เรียกว่าเป็นอัตตาตัวตนโดยเทวานิยมบัดนี้ มีความเห็นว่าพระเจ้าเป็นผู้สร้าง จึงมีการสวดขอร้องอ้อนวอนให้พระเจ้านั้นเห็นใจ เพื่อจะได้ไปอยู่กับพระเจ้า นี่คือยังบ่ทันได้วางขาดตัวตน เลยคำว่าศาสนาเลยกลายเป็นความยึดติดถือมั่นของหมู่สัตวโลก ศาสนานั่นศาสนานี่ จึงมีการตั้งกฎระเบียบขึ้น ให้กระทำตามความเห็นของตน เจ้าลัทธิแห่งศาสนาเป็นความเห็นของตน จังซั่น จึงมีการแบ่งแยก เหยียดหยาม ข่มเหง รังแก และตั้งกฎต่างๆ ขึ้นมา เพื่อให้กระทำตามความเห็นของตน นั่นแหละ คำว่าศาสนาจึงเกิดขึ้นมาในลักษณะว่า หาพรรคพวกกระทำตามใจตน อาศัยความรู้ความกล้า กล้าเว้ากล้าปาก และมีความเหมือนจะเสียสละ แต่ไม่ใช่เสียสละ แต่แปลเป็นการดึงผู้อื่นเข้ามาเคารพนับถือตน เนี่ย นั่นแหละ คำว่าศาสนานั่นศาสนานี่จึงเป็นเครื่องกั้นเลย เครื่องกั้นความจริงนะ ถ้าเฮาเข้าถึงธรรมะ พุทธเจ้าเว้าสมัยก่อนบ่ได้ว่าพุทธศาสนาเด้ ดูก่อนภิกษุทั้งหลายนี่ พวกเธอจงเป็นภิกษุมาเถิด อันธรรมเราได้ตรัสไว้ดีแล้ว ชอบแล้วเด้ บุคคลผู้ประพฤติธรรม รู้แจ้งซึ่งธรรม ความเป็นจริงทั้งหลายนี่ ย่อมเข้าสู่ความเป็นพุทธะ ย่อมเข้าสู่ความเป็นผู้รู้ เราจึงชื่อว่าเป็นผู้รู้ ผู้ตื่น ผู้เบิกบานมั่ง เราจึงเป็นผู้ชื่อว่าตถาคตมั่ง เราจึงเป็นผู้ชื่อว่าอรหันตสัมมาสัมพุทธะมั่ง เนี่ย ชื่อพระพุทธเจ้าเป็นสิบๆ ชื่อเด้ที่พระองค์เป็นผู้เว้าเอาเอง เพิ่นบ่ได้ให้กล่าวชื่อเพิ่นว่า อย่ากล่าวชื่อโดยนามโดยโคตรแห่งเรา ว่าตถาคตมั่ง ว่าสิทธัตถะมั่ง เพิ่นบ่ให้ว่าจังซั่น จังซั่น เราตถาคตชื่อว่าโคตมะ คำว่าชื่อว่าโคตมะ เป็นผู้อุดมแล้ว เป็นผู้สมบูรณ์แล้ว เป็นผู้รู้แจ้งแล้วในสิ่งทั้งหลายทั้งปวง คือธรรม นั่น ตัวนี้เด้ล่ะ ที่เพิ่นเว้าอยู่ประจำๆ ของเพิ่นเอง บัดนี้พวกเฮามาในสมัยนี้เลยเอาคำว่าพุทธศาสนามาเป็นสัตวโลก ยึดติดว่าศาสนากูดีกว่า พุทธศาสนาดีกว่า คริสตศาสนาดีกว่า ศาสนาอิสลามดีกว่า ศาสนาต่างๆ มีเป็นไปมากมาย เลยมีแต่คำว่าดีกว่า ดีกว่า ล้วนแล้วแต่เป็นความยึดมั่น ถือมั่น ยึดติด นั่นแหละ ขึ้นชื่อว่าสัตว์นะ ถ้าไม่ปล่อยวาง ความเป็นสัตว์ก็ยังมีอยู่เช่นนั้นนั่นเอง ธรรมะจึงเป็นของทุกชีวิตสรรพสัตว์ในโลก ความจริงของสิ่งทั้งหลายทั้งปวง ความจริงของทุกคนเกิด แก่ เจ็บ ตาย ไม่ได้เกี่ยวกับศาสดา เกิดแก่เจ็บตายเป็นของทุกชีวิตสรรพสัตว์ และสรรพวัตถุทั้งหลาย แม้ดินฟ้าอากาศ ความร้อนความหนาว มีความเกิดขึ้นตั้งอยู่ดับไป อันบุคคลทั้งหลายเนี่ยไม่ควรเข้าไปยึดมั่นถือมั่น ความเห็นตามความเป็นจริง ถ้าเฮาเห็นตามความเป็นจริง แม้กายนี่ก็ไม่ใช่ของเรา เป็นแค่สิ่งใดสิ่งหนึ่งเกิดขึ้น เพื่อจะพยายามที่จะละความเห็นออก ถ้าเฮายังไม่ละความเห็น ยังไม่ละทิฏฐิ ยังมีทิฏฐิ คือความเห็นนั่นเอง คือติดในทิฏฐิอันใดอันหนึ่งก็ช่าง ที่เข้าไปถือมั่นอยู่ เรียกว่าสัตว์ ถือมั่น นั่นแหละ สัตว์จึงแปลว่าผู้ยึดติด จึงเวียนว่ายตายเกิด เพราะมีสิ่งใดสิ่งหนึ่งให้ยึดติด บ่ปล่อยวางนั่นเอง บ่ปล่อยวางออกจากสิ่งทั้งหลายทั้งปวง ธรรมมีความหมายกว้างขวางว่าสิ่งทั้งหลายทั้งปวง ทุกอย่างละ ถ้าเฮาสิไล่ไปแล้ว แม้แต่สิ่งทั้งหลายทั้งปวงโดยอากาศนี่ก็ไม่เที่ยง มีความเกิดขึ้น มีความดับไปเป็นธรรมดา เดี๋ยวร้อน เดี๋ยวหนาว เดี๋ยวอุ่น แม้ฤดูก็มีความเกิดขึ้นเป็นธรรมดา เดี๋ยวก็ฤดูฝน ฤดูหนาวนะ มีความเกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดา เสื่อมเป็นธรรมดา แม้นดินก็มีการเสื่อมทรุดเป็นธรรมดา เห็นบ่ คือภูเขาทั้งหลาย มันก็ยังทรุด มันยังสไลด์ มันถล่มได้ แม้น้ำทะเล บางครั้งก็นิ่ง บางครั้งก็มีคลื่น เกิดขึ้น ตั้งอยู่ ดับไปทั้งนั้น แม้ชีวิตคนเฮาก็เหมือนกัน เห็นบ่ล่ะ มีความเกิดเป็นธรรมดา มีความเปลี่ยนแปลง และแตกดับตายเป็นธรรมดา ถ้าเฮาเข้าถึงความจริง สัตว์โลกทั้งหลายผู้เข้าไปยึดติด ถ้ารู้แจ้งตามความจริงแล้ว ว่าสิ่งทั้งหลายทั้งปวง เกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น มันก็ถึงนิพพานได้ทั้งหมด บ่ได้เกี่ยวกันเลยกับศาสนานั้นศาสนานี้ เฮาจึงพยายามที่จะให้ทุกคนเข้าถึงธรรม เข้าถึงความจริง พุทธเจ้าแสดงธรรมเด้ แสดงความเป็นจริง เห็นบ่ อริยสัจสี่ บ่ได้ว่าพุทธสัจสี่เด้ อริยสัจสี่ แล้วจึงบอกว่าเฮาอย่าเอาแนวสิ่งเหล่านี้เข้ามาข่มกัน มาแบ่งแยก ก่อนแบ่งแยกนั่นน่ะ ขึ้นชื่อว่าสัตว์เป็นผู้ยึดติด การข่มเหง การรังแก การเปรียบ การเทียบ ก็ขึ้นชื่อว่าสัตว์เป็นผู้ยึดติด หมายถึงว่า บุคคลบางจำพวกก็เอาคำว่าศาสนาเนี่ยมาเป็นที่แสวงหาคำว่าอำนาจ นั่นแหละ แสวงหาคำว่าอำนาจ เพื่อให้ผู้อื่นทำตามความคิดของตน ทำตามความเห็นของตนเด้ อำนาจ จั่งซั้น เนี่ย พวกเฮานี่ เข้าให้มันถึง ถึงความจริงนี่แหละ จั่งว่าเพิ่นบ่ให้ยืนยันหรือตัดสิน เฮาก็บ่ได้ยืนยันหรือตัดสินเหมือนกัน ไม่ยืนยันไม่ตัดสิน แต่ชี้แนวทางเฉยๆ ก็เลยอาศัยสมมุติเหล่านี้ออกมา เว้าให้ฟัง พูดให้ฟัง ไม่ได้พูดให้เชื่อ เพราะความเชื่อบังคับกันไม่ได้ พุทธศาสนาจึงมีความต่าง บัดนี้ถ้าจะเว้าเรื่องพุทธศาสนา จึงมีความต่างจากศาสนาอื่นๆ ไม่บังคับให้บุคคลผู้ใดผู้หนึ่งมาเชื่อ มาเคารพนับถือ มาเคารพนับถือ ไม่เชื่อ ไม่มีการดลบันดาล บ่มีการดลบันดาลว่าจะให้ผู้นั้นผู้นี้เป็นสุขมั่ง เป็นทุกข์มั่ง ให้มีอายุยืนยาวมั่ง ไม่เชื่อว่ามีสิ่งศักดิ์สิทธิ์ บ่มีสิ่งศักดิ์สิทธิ์ บ่มีผู้ใดสร้างไผ ตัวเองสร้างด้วยตนเอง จั่งซั้น จึงบอกว่า โลกใช้คำว่าพุทธศาสนา หนทางเดินแห่งการเข้าถึงความรู้ ความตื่น ความเบิกบาน คือธรรม ศาสนาแปลว่าทางเดิน ศาสนานะ หนทางก็ว่า หนทางของผู้รู้ความจริง หนทางของผู้รู้ความจริงของสิ่งทั้งหลายทั้งปวง หนทางของผู้รู้ความจริงของโลก ของสิ่ง หนทางของผู้รู้ความจริงของสัตว์ก็ว่าไป นั่นแหละ จะเอิ้นว่าพุทธศาสนา เฮาจึงว่า เฮาบ่ค่อยอยากยกคำว่าพุทธศาสนาดีเลิศ ธรรมะต่างหากที่ประเสริฐสูงสุด ธรรมะแปลความจริง บัดนี้เว้าความจริง สัตว์ในโลกนี่เกิดมาตายเบิดนี่แหม มันเป็นพุทธะอยู่บ่ มันเป็นพุทธศาสนาอยู่บ่ งัวควายมีศาสนาบ่ แล้วงัวควายต่างๆ มันก็มีทั่วโลกคือกัน มันก็เกิดขึ้นมาตายเหมือนกัน พวกเฮาเด้ซะ ก็คนเด้ซั่น แน่ ก็เกิดขึ้นมาตายนั่นแหละ สิมีอิหยังเกี่ยวกับศาสนาบ่ ไม่เกี่ยว แต่นี่คือความจริง นี่แหละ ผู้ใดเข้าถึงคำว่าพุทธะ แปลว่าผู้รู้ผู้ตื่นผู้เบิกบานตามความเป็นจริงของโลก รู้ตื่นเบิกบานตามความเป็นจริงของโลก นั่นแหละ ถ้ามันเข้าถึงแล้ว มันต้องมีศัพท์ต่างๆ ขึ้นมา พอได้เอามาเว้า พอให้เกิดความดึงดูด หรือเกิดศรัทธาซื่อๆ ผู้ใดเข้าถึงโพธิจิต จิตรู้แจ้งแห่งเครื่องตรัสรู้ จิตรู้แจ้งแห่งองค์ตรัสรู้ หรือรู้แจ้งธรรมทั้งปวงแล้ว หรือจะว่าโพธิจิต นี่ ผู้นั้นมีโพธิจิตในจิต โพธิธรรม รู้แจ้งธรรม คือสิ่งทั้งหลายทั้งปวงเป็นสุญญตาทั้งหมด บ่มีสิ่งใดสิ่งหนึ่งเที่ยง โพธิจริยา จึงมีการแสดงหนทางแห่งการดับทุกข์จากความเกิด นำแนวทางให้สัตว์ทั้งหลายได้รู้แจ้งเห็นจริงตามความเป็นจริง จึงเรียกว่าอริยสัจสี่มั่ง ปฏิจจสมุปบาทมั่ง คำว่าปฏิจจสมุปบาท เหตุทั้งหลาย สิ่งทั้งหลายทั้งปวงย่อมเกิดแก่เหตุ และในเหตุทั้งหลายทั้งปวงนั้น ย่อมมีปัจจัยหนุนเนื่องอาศัยซึ่งกันและกันให้เกิดขึ้น และย่อมมีปัจจัยหนุนเนื่องซึ่งกันและกันให้ดับลง จากการได้ยินได้ฟัง ถ้าว่าดับลงก็ดี เกิดขึ้นก็จากการได้ยินได้ฟัง ดับลงก็จากการได้ยินได้ฟังคือกัน นั่นแหละ สังคตธรรม เป็นสิ่งทั้งหลายทั้งปวงเกิดขึ้น เพราะมีเหตุมีปัจจัยทั้งหลาย ให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความคิดนึกปรุงแต่ง แล้วก็เข้าไปยึดติดถือมั่นในความเห็นของตน บัดนี้ผู้ที่จะพ้นจากสัตว์ อสังคตธรรม เห็นแล้วรู้แจ้งแล้วเด้บัดนี้ ในสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา หาสาระแก่นสารไม่ได้ ผู้พ้นจากสัตว์เหล่านั้นจึงไม่คิดนึกปรุงแต่ง ไม่ยึดเอาในความเห็นแห่งตน ปล่อยวางให้หมดเลย ก็รู้ว่าสิ่งทั้งหลายทั้งปวงแค่ผ่าน แค่ผ่านไปเท่านั้นเอง แล้วผู้เข้าถึงโพธิจิต โพธิธรรมทั้งหลายเหล่านั้น ก็เลยเอิ้นพุทธะ หมายถึงผู้รู้ บัดนี้ นั่นมันไปรวมหม่องหั่น เฮาส่วนมากเว้าแต่ยอดมัน พุทธศาสนา บ่ได้เว้าสิ่งทั้งปวงคือธรรมะ เวลาพุทธเจ้าบวชบ่ได้นั่นเด้ เธอจงเป็นภิกษุมาเถิด อันธรรมเราได้กล่าวไว้ดีแล้ว ชอบแล้ว นั่น ผู้นั้นก็บวช พุทธังสรณังคัจฉามิ นี่ ข้าพเจ้าขอถึงพระพุทธเจ้าว่าเป็นที่พึ่งอันประเสริฐสูงสุด ที่พึ่งอื่นของข้าพเจ้าไม่มี ธัมมังสรณังคัจฉามิ ข้าพเจ้าขอถึงความจริงอันพระศาสดาตรัสไว้ดีแล้ว ชอบแล้วด้วยเหตุด้วยผลประการทั้งปวง สังฆังสรณังคัจฉามิ ข้าพเจ้าขอถึงว่าเอาตัวเองนี่แหละเป็นที่พึ่งพร้อมกับธรรม ถึงเรียกว่าพึ่งตนพึ่งธรรม นี่ต่างหาก สังฆังคือตัวเองแหละ สงเคราะห์ตัวเอง จั่งได้เป็นพุทธังธัมมังสังฆังสรณังคัจฉามิเนี่ย ผู้ใดถึงพระธรรม ถึงพระพุทธเจ้า ถึงพระพุทธเจ้า หรือถึงพระธรรม ขึ้นชื่อว่าบุคคลผู้นั้นเป็นผู้พึ่งตนและก็พึ่งธรรม อะไรมันก็พ้นได้เอง ไม่ได้พึ่งสิ่งอื่น ก็ว่าพึ่งสิ่งอื่นคือพึ่งสิ่งศักดิ์สิทธิ์ทั้งหลาย ว่ามีการดลบันดาล แล้วก็มีความเห็นนี่ พึ่งธรรมคือหยังว่า สัตว์โลกทั้งหลายย่อมเป็นไปตามกรรม นี่การกระทำก็คือธรรมคือกัน อันเริ่มต้นด้วยจิตเจตนา ตราบใดที่ยังมีจิตเจตนาอยู่ ตราบนั้นสัตว์ทั้งหลายยังมีความยึดติดถือมั่น ย่อมเวียนว่ายตายเกิดอยู่ในสัตว์นี่ เพราะว่าความยึดติดนั่น สัตว์ทั้งหลาย ผู้ไม่ยึดติดถือมั่น ย่อมทิ้งความเห็นทั้งปวง เนี่ย หมดความเห็น ไปเว้าอย่างหนึ่ง อสัง สิ้นคิด หยุดคิด ไปจั่งซั้น แต่จะว่าผู้ใดเข้าถึงโพธิจิต โพธิธรรมแล้วก็เข้าถึงพุทธะ เมื่อเข้าถึงพุทธะแล้ว ความมืด อวิชชา ความไม่รู้ก็ถูกสิ้นสลายไป ความกลัวย่อมหายไป จักว่าล่ะ บางทีเพิ่นก็เว้าเห็นบ่ ผู้อยู่อย่างเป็นอิสระ ย่อมปราศจากความกลัวทั้งหลายทั้งสิ้น บุคคลผู้ไม่ห่วงในอนาคตของตน ย่อมหลุดพ้นจากอดีตนั้นด้วย เพราะหมดความเห็นนั่น อะไร เพราะ